Hi friends, good evening. Welcome to Sunaina Vlogs. Keep smiling, keep positive. సో ఈరోజు జానకమ్మ గారి 86th బర్త్డే అనమాట. సో ఐ మేడ్ అ స్పెషల్ కేక్ ఫర్ అమ్మ. ఇట్స్ అ సర్ప్రైజ్ ఫర్ హర్. సో మార్నింగ్ కాల్ చేసి మాట్లాడినప్పుడు రమ్మన్నారనమాట సాయంత్రం 6 o'clockకి. సో నౌ ఐ విల్ బి గోయింగ్ టు అమ్మాస్ హౌస్ అండ్ లెట్స్ మూవ్ ఆన్. కొస్తాడే సిరిమల్లె పువ్వా సిరిమల్లె పువ్వా చిన్నారి చిలకమ్మ నా వాడు ఎవరే నా తోడు ఎవరే ఎన్నాళ్ళకొస్తాడే. Happy birthday to you. ఇక్కడ చూడండి. ఎవ్వరు చెప్పొద్దు, ఎవ్వరు చెప్పొద్దు. నేనా అసలు నీకు ముఖ్యంగా పెట్టాలి. వస్తున్నా వస్తున్నా. తను పెట్టినాయి పూలతో పెట్టండి, పూలతో పెట్టండి. అట్లా ఇదిగోండి ఐస్ క్రీమ్. ఇప్పుడు దీంట్లో ఒక స్పెషల్ ఉంది. హ్యాపీ బర్త్డే ఉంది కదా, అది మెల్లిగా పుల్ చేయాలి. మెల్లిగా Take video. Take video. Look at that. మెల్లిగా లాగుతూ ఉండు. ఇప్పుడు తిప్పండి, ఇప్పుడు తిప్పండి. సో నైస్. అన్ని ఫోటోలు మీవే. ఎవరెవరు చెప్పండి మాకు తెలియదు. హౌ ఓల్డ్ వర్ యూ? ఎప్పుడెప్పుడు చెప్పండి మాకు. అంతే ఎప్పుడు చెప్పలేను. ఫస్ట్ టైం చూసాం. 16 ఏళ్ళు. ఇది 16 ఏళ్ళ. ఇది పెళ్ళి. పెళ్ళి. ఓకే. ఇది ఫస్ట్. అది అదే ఆ టైంలోనే మెడ్రాస్ రాలే ఇంకా. చాలా బాగుంది. మెడ్రాస్ వచ్చినాకే మా ఆయన పెళ్ళి అయినాక ఇవన్నీ ఎప్పుడో గుర్తులేదు. చిన్నారి చిలకమ్మ నా వాడు ఎవరే నా తోడు ఎవరే ఎన్నాళ్ళకొస్తాడే. సిరిమల్లె పువ్వా సిరిమల్లె పువ్వా చిన్నారి చిలకమ్మ నా వాడు ఎవరే నా తోడు ఎవరే ఎన్నాళ్ళకొస్తాడే. సిరిమల్లె పువ్వా సిరిమల్లె పువ్వా కళ్ళారా చూద్దామంటే దిక్కులు దాటి వాడెన్నాళ్ళకొస్తా సిరిమల్లె పువ్వా సిరిమల్లె పువ్వా సిరిమల్లె పువ్వా చిన్నారి చిలకమ్మ
నా కోడి మడి నావాడు నిన్నాళ్ళు ఫస్ట్ క్లాస్ ఎంత బాగుందో కొంచెం ముద్దుగా ఉంది కొంచెం భలే ఉంది బాగాలేదు అన్నారు అంతా బాగుంది బాగా పాడారు చాలా బాగుంది